మీకు పుట్టబోయే పిల్లలకు వినికిడి సమస్య ఉందా లేదా అని తెలుసుకోవాలనుకుంటున్నారా? అయితే ఈ టెస్ట్ మీరు కంపల్సరీ చేయించాలి. హాయ్, ఐఎమ్ షాలిని, సర్టిఫైడ్ ఆడియాలజిస్ట్ అండ్ స్పీచ్ లాంగ్వేజ్ పెథాలజిస్ట్. OAE అంటే ఆటో అకౌస్టిక్ ఎమిషన్స్. ఈ టెస్ట్ మనం ఎప్పుడు చేయించాలి? సో దీస్ ఆర్ ద రిస్క్ ఫ్యాక్టర్స్. ఒకటి, ఫ్యామిలీ హిస్టరీ, అంటే పుట్టిన పిల్లలకి వాళ్ళ మదర్కి, ఫాదర్కి లేదా గ్రాండ్ పేరెంట్స్కి వీళ్ళలో ఎవరికైనా ఎర్లీ స్టేజెస్ ఆఫ్ హియరింగ్ లాస్ ఉంది అంటే కంపల్సరీ మనం ఈ స్క్రీనింగ్ టెస్ట్ అనేది చేయించాలి. సెకండ్, మదర్కి డ్యూరింగ్ ప్రెగ్నెన్సీ ఏమైనా ఇన్ఫెక్షన్స్ కానీ లేదు అంటే ఆటోటాక్సిక్ డ్రగ్స్ అంటే ఏవైనా హెవీ డోస్ ఆఫ్ మెడిసిన్స్ తీసుకున్నారు అంటే కంపల్సరీ మనం చేయించాలి. డిలేడ్ బర్త్ క్రే అంటే పిల్లలు పుట్టిన వెంటనే అడవకపోవడం, కొన్ని సెకండ్లు లేదా నిమిషాల తర్వాత ఏడ్చిన. అండ్ లో బర్త్ వెయిట్ అంటే ఉండవలసిన వెయిట్ కన్నా చాలా తక్కువ వెయిట్ తో ఉన్న. అలానే సివియర్ జాండీస్, నియోనేటల్ జాండీస్ సివియర్ గా ఉన్నప్పుడు ఇవి చేయించాలి. టార్చ్ ఇన్ఫెక్షన్. సో ఇందులో ఏది ఉన్నా కూడా దీస్ ఆర్ ద హై రిస్క్ ఫ్యాక్టర్స్ ఫర్ హియరింగ్ లాస్. ఫర్ మోర్ ఇన్ఫర్మేషన్ ప్లీజ్ కాంటాక్ట్ శ్రీరుద్ర క్లినిక్, విశాఖపట్నం.